দিছত তুই? ইবি আসলে কিলা অইলে তুই? তুই 25,000 টেকা দি কিলা লইলে তুই? হুন, আমারে টেকা 2000 দিস। তোরে আমি ইগু 20,000 টেকা দি লইয়া নিমু। তুই গিয়া কইস অত টেকা দি আমি কত ইগু লইয়ার না। ইগুর জাত কুটা বেমার। বাকি বাদু আমি মাতিমু। কত বার 20,000 দিব? পুষাইলে দে, আর নাই বাদ দে। বেমার গরু আনছত বাঁচতে অই। তে আর ফিক্সড অর্ডার অইলো ভাই, বুঝছো নি? তুমার লগে আর কুনু মাত কথা অইতো নায়। 25,000 অইছে, অইছে তো তুমার 25,000-এ, নায় নি? ওই, ওই, ভাই, শিওর অই গেছে। আচ্ছা, তে শিওর, হ্যাঁ? 25,000 টেকা লইয়া আমি থুড়া বাদে আইমু, বুঝছো নি? ইটা তো বই না, ইটা ওরা তুমি তো। ই কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা কইন বাবাই? ওই আর ইনো কিতা করো তুমরা? ওই বেটা গরু বেচতে নি? না বা, ওই বা, ও তান গেছ থাকি বুঝছো নি, এগু গরু লইছি আমি। ও ওগুর পায় ফুড়ানি করলাম অখন উবাইয়া। ও গরু ওগুনি? ওই, ও ওকটা বা, সুন্দর আছে না নি গরু? হ্যাঁ? কিতা কও? আছে। কত দিলে লেজে গরু এগু হও? উনি শুধু। না বা ভাই, তাইন বা নিজর মানুষ, বুঝছো নি? তান লগে আর আমি অত দামাদামি করছি না রে বা, এক বাটে বাটে লইছি। আমারে কস না, উনি কত দিলে লইলে? ওগুনি, ই গরু ইগু বা ভাই লইছি 25,000 টেকা দিয়া। ইয়া মাবুদ, ই কিতা কস? 25,000 নি? কিতা বা গরু ইগু তুমার নি? ও ভাই গো আমার। ইয়া বেচিলাম আমার তাই। ইয়া মাবুদ, ই কিতা কও বা ভাই, গরু ইগু তো আমার গেছে বেচিলছইন তাইন। ও বাবা, দিলিছিলাম রে ভাই, তারা তো রসি কেনে? তা না তো রসি বা ভাই, তান গেছ থাকি আবার আনছি না এর লাগিয়া। হায় রে, অত ফেসাল ফেসাল মাতো দেখি বা ভাই। আরে ভাই, ফাউরি দিছিলাম। তুই যাই 25,000 দি লইছস নানি? ওই, 25,000 দি লইছি বা। আচ্ছা, আচ্ছা, হুন দিও। কিতা বা ভাই? হায় রে। কিতা বা ভাই, কও? কইয়ার গরু ইগু তো লস খাইলিছস তুই। ইবি আসলে কিলা অইলে তুই? ওগু 25,000 টেকার গরু নি, তা তো ইগু ছোট গরু। ই কিতা কও বা ভাই, 25,000 টেকার গরু নায় নি ইগু? ইগুর গাত গুটা গালটাই বড়। তুই 25,000 টেকা দি কিলা লইলে তুই? আমি অইলে 15,000 দিলাম না তারে। গুনিস না তো টেকা দি। লস খাইবে, লস খাইবে, লস। ই কিতা কও বা ভাই, তে আর অখন 25,000 দি ইগু লইতাম না নি? তুই দেখো কি আর 25,000 দি লইতে? হুন, আমারে টেকা 2000 দিস। তোরে আমি ইগু 20,000 টেকা দি লইয়া নিমু। আমারে টেকা 2000 দিলাইস। আর আমারে টেকা 2000 দিলে কিতা অইলো? তোর তো 3000 টেকা বাঁচিবো। আচ্ছা রে বো, এখন তো বুঝছি তুমি কিতা। তুমি মনো কয় বা ভাই গরুর দালাল না কিতা? না, শেষ। তোর মাত আর মাততাম নায়। কেনে বা ভাই, মাততায় না কেনে, কিতা অইছে? তুই আমারে গরুর দালাল কিতা লাগি কইলে? আমি কিতা গরুর দালাল নি? আমি তো মানুষরে সাহায্য করি। গরু ন্যায্য দাম পাওয়া যায়। ও, বুঝছি রে বা ভাই, তে তো ভুল অই গেছে রে বা, বুঝছো নি? গরুর ন্যায্য দাম পাওয়াইয়া দেও না নি? তে ই গরু ইগুর ন্যায্য দাম কত? 20,000, 20,000। আচ্ছা, তে বুঝলাম রে বা ভাই, ইগুর দাম 20,000, বুঝছো নি? এখন তান লগে নু আমি ফুড়াইলাইছি বা। দূর, তুই গিয়া কইস অত টেকা দি আমি গরু ইগু লইয়ার না। ইগুর জাত কুটা বেমার। বাকি বাদু আমি মাতিমু। আচ্ছা, আমি অখান কইলে অইবো না নি? আর আমি তোর লগে যে অতটা মাতিছি, ইতা ইগুরে গিয়া কইস না। আচ্ছা, তে আও ভাই, দেখি তাইন কিতা কইন, বুঝছো নি? আও চাই। এরে বা ভাই, আমি রে বা বুঝছো নি, গরু ইগু অত টেকা দি লইতাম পারতাম নায়। ইয়া, তুমার মুখ থাকি পাতিলি আটতে গেল না গেল, ও কইলাই লইবা, কোন দেখি কোন লইতায় নায়। না রে বা, ইগুর গাত নু বা ভাই গুটা বেমার, বুঝছো নি? ইগু আমি লইতাম পারতাম নায় অত টেকা দি। গুটা, গুটা বাটা। না রে বা, আমি 25,000 টেকা ইগু দিতাম পারতাম নায়। ঠিক আছে, তোর টেকা তোরে কিলা দিলাইবো? ইটা তো দামি আনতা গেছত। বেমার গরু আনিয়া বেচিলে, গাত, গাত গুটাই গু অত বড়। মানা। অত বানা? ওই, ওই, বা, অত টেকা দি আমি গরু ইগু লইতাম পারতাম নায়। ও, বুঝছি রে বা। তুমি গরুর দালাল লইছো রে বা। কিতা কও? তুমি গরুর দালাল লইছো। আর তুমি গরু লইতে পারতায় নায়। ইয়াই কি হারে কইলো ভাই কর? তুমারে কইছি আমি। তান থাকি ইনো কিতা বুঝাইলায়? না বা ভাই, তাইন আমারে কুন্তা বুঝাইছইন না রে বা, আমিও এমনেও লইয়ার না, বুঝছো নি? অত টেকা দি আমি লইতাম পারতাম নায়। আচ্ছা, কত দিবা কইলাও? কত বা 20,000 দিব। পুষাইলে দে, আর নাই বাদ দে। বেমার গরু আনছত বাঁচতে অই। কিতা বা, দিবায় নি 20,000-এ? ও তাইন কইলছইন দেবো দাম। না রে বা, আমি 20,000-এ ইগু কুনু মন্দে দিতে পারতাম না। তে বাদে রে, তোর ইগু লইয়া যাগি। তান গরু কিনা না। আচ্ছা, এবার লইয়া যাই আর কি। মাতান গরু কিনা লাগতো না। না বা ভাই, গরু কিনতাম, অখন তুরা কমাইলাও নায়। না, না, আর এখানো মারতো না। তুমার কাছে আর গরু বেচতাম না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, গরু বেচতায় না কেনে? না, তুমি গালা লইছো, আর তুমি তো গরু লইতে পারতায় না। আমি যাই আর কি, আর গরু বেচেন না। ইয়াল্লা, ই কিতা বা, অউ তান গরু লইয়া যাইরা কিবা, কুনতা মাততে তুমি? যাও, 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 অসুবিধা কিতা? কিতা অসুবিধা কিতা বা, গরু কিনিলছি তুমি কইলায়, মাতিয়া দিবা 20,000, অখন বেটায় দিলা নায়। অখন দিছে না, তে কিতা করবে, বাদ দে। কিতা বাদ দিতাম কও বা ভাই, তুমি কইলায় আমারে 20,000 টেকা দি লুয়াইয়া দিবা, অখন এইন গরু ইগু লইয়া গেলাগি, অখন আমারে আনিয়া দেও গরু ইগু। অখন আমি কিলা আনিয়া দিতাম রে বা, কও চাই। আদি গুলুয়া বাদ দে, আর ইগু বেমার আলা সুন্দর চাইয়া গুলুয়া দিমু। উবাও, তুমারে আরেকগু লুয়াইয়া দিমু। ইতা গরুর দালালি কয়দিন থাকি শিখছো বা? ইতা বেজালি দালালি, মাইনষর মাঝে মাতো আইয়া খালি, হি? তুই তো মাত আমি যাই আর কি। কিতা যাইরাগি? অখন দেখছো নি, বেশি পড়ছইন দেখা যাইরাগি। আইজ তুমারে বুঝছো নি, পুলিশ দি যত সময় বান্ধাইছি না, নিস্তার দিতাম না। মাইনষর মাতো কিতার লাগি খালি মাতো? আমার তো ভাই ভুল অই গেছে, বুঝছো নি? আর জীবনে ইতা করতাম না। কিতার লাগি রে ভাই, হরি জানোস নি? মাঝে যদি দুই চার টেকা পাই, তে সংসার কাম চালাই দেওয়ার। ও তার লাগি রে ভাই, দুইটা মাঝে মাতি লিতাম। আর জীবনে করতাম না, বাদ দিলা। আইচ্ছা, তে যাও, ভুল বুঝছো যে অখান বউতা, বুঝছো নি? আর জীবনে ইলা চাইও মাইনষর মাঝে মাতিবা। অউ দেখো চাই গরুগু কিনিলছো, অনো মাঝে মাতিয়া তুমি দিলায় বেঙ্গা লাগাইয়া, বেটায় গরু লইয়া গেলো গিয়া, হে? আইচ্ছা, তে আর বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।